ఇంకా 1 మంత్ అయితే జూన్ ఫస్ట్ వస్తే 50th. Responsible to bring here to my minister Ram Kumar, the oral surgeon, friend of and our local leaders who has taken the lead and put a lot of efforts to make this event a successful. The first one I would like to invite Sanjeev Reddy, and we have Dr. Kaka. Please come sit. Yeah, please have a seat. Please have a seat. And then next I would like to invite the President of Telangana Association of Greater Houston, Mr. Jagapati Reddy Virati. These two people are representing one, the national organization, the other one is the local organization. Please have a seat. Please. And then the person who is going to run the show, I'm not going to run the show, because Telstani Gaza, my cook a drink but the telegostani. Houston has been the welcome for all the people who come to Houston, and we always want to invite them and talk to us. And okat matram cheptunanu, you know, like I'm going to talk in between telugu madhyalo maatladata. The thing is, I've been in teaching for last 20 years, so just please do not question me when I start talking in English, because I've been teaching in English for so long. So, but I'll tell you this thing, we'll have a wonderful event, we have wonderful people who have come, and these are the people who are making a difference in India. And the reason we need to recognize these people is because I wanted to make sure that, you know, we have come to the US for a long time back, and some of you have come very recently, and this is very important to us. Those who are making a difference in people's lives, these are the people. We can do all the donations. Whenever we're going somewhere, we make sure that they make a difference, kind of a thing. But whenever... That's it. That's the spirit. Yeah, man. No, not matter call. Tension of it. Raj Gopal Reddy garu, I think, I don't want to talk about, you know, mix chestunnataga etlo satla maatladtaru, let me not confuse myself. So Raj Gopal Reddy garu ee rajakeeyam gurinchi va rajakeeya jeevitham gurinchi nenu introduce cheyanakkarledu, mee andarki telisi abhimanamtone meer ikkadiki vachinru, and to meet and, you know, greet him and talk to him. The only thing I'll tell is my brother Dr. Ram Kumar and Raj Gopal Reddy are classmates. I know him for years now, chaala ennalu telusu naaku. The two things I know I should talk about him is, he's a great friend to have. And he'll be your friend, you talk to him at once. Okasar meer maatladunri, he'll be your friend. That is one thing I like about him. Inkoti me naku Raj Gopal Reddy garu gurinchi telvandi endante, he's a very successful entrepreneur also. He runs Sushi Constructions, which is about 2,000 or more crores turnover all by himself. He spends about 40, mona cheptunde, నేను పొద్దున్న లేచి టిఫిన్ తిని కింది దిగుతా, మళ్ళీ బయటికి పైకి పోతాను, నాకే తెలియదంట. అంటే ఇట్లా ఈ కీప్స్ ఆన్ మీటింగ్ పీపుల్ హండ్రెడ్స్ అండ్ హండ్రెడ్స్ అండ్ హండ్రెడ్స్. సో ఐ డోంట్ నో, హీ ప్రాబ్లీ విల్ హ్యావ్ టు షేర్ కపుల్ ఆఫ్ మినిట్స్ అబౌట్ హౌ టు మేనేజ్ టైమ్ బిట్వీన్ బీయింగ్ అ సక్సెస్ఫుల్ ఎంటర్ప్రినర్ అండ్ అ సక్సెస్ఫుల్ పొలిటీషియన్, ఎ ఫ్యామిలీ మ్యాన్, ఎ గ్రేట్ ఫ్రెండ్. సో వీఆర్ జస్ట్ ఆనర్డ్ టు హ్యావ్ హిస్ టైమ్, అండ్ హీ యాక్చువల్లీ మేడ్ టైమ్ టు కమ్ హియర్. ఐ చెప్పిన తెలంగాణ అసోసియేషన్ ఇక్కడ చాలా స్ట్రాంగ్ ఉన్నది,
We have a lot of good Telangana people, so you should probably come and, you know, meet them for some time. He went back to New York. He actually changed his, instead of flying out of New York, he's flying out of Houston tomorrow, and he has come back only for this event. So a big round of applause, and thank you, Mr. Rath. కలుసుకోవడం ఈరోజు వీకెండ్ కాకపోయినా సరే మన నందవూరు అన్నారు తప్పకుండా కలవాలి. అది 100 మంది 10 మంది 20 మంది కాదు, ఇంపార్టెంట్. మీరు హోస్టల్కి వచ్చినప్పుడు మా తెలంగాణ అసోసియేషన్ ఉంది కాబట్టి ఒకసారి మీరు వచ్చిపోవాలంటే నో ప్రాబ్లం వస్తా అని చెప్పాను. కానీ జనరల్గా అయితే అమెరికాకి వచ్చినప్పుడు ఏంటంటే మేము ఎంపీఏ ఉన్నప్పటి నుంచి ఎవ్రీ ఇయర్ వచ్చినా సరే ఏదో ఇక్కడికి వచ్చిన ఎంతసేపు ఒక పబ్లిక్ లైఫ్లో ఉంటాం కాబట్టి ఇక్కడికి వచ్చినప్పుడు ఏదో ఫ్యామిలీ లాగా ఫ్రెండ్స్ రిలేటివ్స్ బ్రదర్స్ సిస్టర్స్ వాళ్ళ పిల్లలు అంతా అంటే ఒక పర్సనల్ ట్రిప్ లాగానే జరిగిపోయింది. ఇప్పుడు ఎక్కువ ఇక్కడ కూడా ఇటువంటి ప్రోగ్రామ్స్ రాలేదు. చాలాసార్లు అడుగుతున్నాను అప్పుడు అంతమంది కూడా చాలా సందర్భాల్లో. సో రావద్దని ఏం లేదు, కానీ మామూలుగా అందరికీ వీకెండ్ ఈ వీక్ డే కష్టమవుతుందేమో, అందరికి ఇబ్బంది అవుతుందేమో అని నేనే అన్నా, ఏం పర్వాలేదు రండి అని అన్నారు. సో అందుకనే మీ అందరు కూడా ప్రత్యేకంగా ఈరోజు టైం తీసుకొని వచ్చినందుకు నేను హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తాను. మొట్టమొదటిగా ఇద్దరు ముగ్గురు సోదరులు తెలంగాణ రాయలసీమ వాసులు ఇక్కడ ఉన్నారు, వాళ్ళు కూడా తమ తెలుగు వాళ్ళే. మనందరం ఒక తల్లి పిల్లలమే. ఒక ప్రాంతానికి అన్యాయం అవుతుంది, ఒక కొడుకు అన్యాయం అవుతుందని చెప్పి ఇంకొకరి పెత్తలు ఎక్కువై వాళ్ళకి అన్యాయం జరుగుతుందని చెప్పి మాది మేము బతుకుతాం అన్నారు తప్పితే ఇంకోరు ఇంకోరు సొమ్ము తినాలని కాదు, ఇంకోరు దాంట్లో ఇంకోరికి అన్యాయం చేయాలని చాలా ఎప్పుడు కానీ తెలంగాణ ప్రాంత ప్రజల యొక్క మనస్తత్వం వాళ్ళ ఆలోచన విధానం ఎప్పుడు కూడా ఉండదు. వాళ్ళు ఓడ్చుకుంటారు తప్పితే తెలంగాణ ప్రాంతానికి సంబంధించిన ప్రజలు కానీ గ్రామీణ ప్రాంతంలో రైతులు కానీ ఎవరు కానీ ఇంకో సొమ్ము దినాలను డామినేట్ చేయాలని మన మనస్తత్వం తెలంగాణ ప్రజలు. వాళ్ళ హక్కుల కోసం పోరాటం చేసి అన్యాయం జరుగుతుంది అని చెప్పి నిధులు నీళ్లు నియామకాల విషయంలో ఆంధ్రప్రదేశ్ అనే ఒక తెలంగాణ రాష్ట్రం తెలుగు భాష పేరు ఏర్పడిన తర్వాత ఈ ప్రాంతానికి అన్యాయం జరుగుతున్న ఒక ఆలోచనతో ఒక ఎన్నో సుదీర్ఘమైన పోరాటంతో తెలంగాణ రాష్ట్రం సాధించుకుంటుంది. నా అదృష్టం ఉమ్మడి ఆంధ్రప్రదేశ్లో ఎంపీగా గెలవడం, ఆ తర్వాత దేశ రాజశేఖర రెడ్డి గారు చనిపోయిన తర్వాత తెలంగాణ ఉద్యమం ఉగ్రతన ఎగిసి ఎంతో పెద్ద రూపంలో నడిచినప్పుడు ఒక పార్లమెంట్ సభ్యునిగా ఉండి నిజంగా ఈరోజు కూడా ఒక అదృష్టం భావిస్తున్నాం. ఆ రోజు పార్లమెంట్లో మేము సహచార ఎంపీలతో అందరితో కలిసి కాంగ్రెస్ పార్టీ ఎంపీలు దాదాపు 12 మంది దాదాపు 4 సంవత్సరాల పాటు పార్లమెంట్లో రూలింగ్ పార్టీ కాంగ్రెస్ పార్టీ ఎంపీలు అయి ఉండి కూడా వాళ్ళ మాట లెక్క చేయకుండా తెలంగాణ విషయంలో రాజీ పడకుండా పార్లమెంట్లో మా గొంతు వినిపించినాం. కొన్ని వందల సార్లు ఇవ్వండి సార్, మాకు ఏ ఒకటి టీకాడు జీవితాంతం ఇది మీ పార్టీకి సేవ చేస్తారు, ఒక పార్టీలో ఒక కార్యకర్త లాగా పనిచేస్తారు తెలంగాణ సోనియా గారిని కూడా చెప్తాను. సోనియా గారిని ఇదే మాట చెప్తున్నాను. సో అటువంటి అవకాశం ఎందుకు కూడా మీకు చెప్తున్నానంటే ఇదొక ఒక వల్ల జల్లరించే విషయం. ఆ మూమెంట్స్ ఆ 4 ఏండ్లు ఎక్కడ రాజీ పడలేదు. ఎన్నోసార్లు బెదిరించి ఫోన్ చేసి రేపు హౌస్ నడవాలి బిల్లులు పాస్ అయ్యిందని చెప్పేటోళ్ళు, నడవలేమని చెప్పేటోళ్ళు నేను అడ్డుకునేటోళ్ళు. కానీ మీరు మాత్రం ఒక్కటే ఒక మాట లాస్ట్కు మీరు ఒకరోజు చూసుకుంటారు టీవీలో మూటికి 40 కోట్లు ఎంపీలు అందరం అది డిస్క్వాలిఫై అవుతారు ఎంపీలు యాక్చువల్గా రాజ్యసభ రూల్ 10 మంది ఎంపీలము అంటే అటుపక్క నుంచి బీజేపీ ఎంపీలు మిగతా పార్టీ షేమ్ షేమ్ అన్నారు. ఎందుకంటే రూలింగ్ పార్టీ ఎంపీలు మీరు గొంతు మూస్తారు మీ పార్టీ వాళ్ళే మీ గొంతు నొక్కేస్తారని చెప్పి షేమ్ షేమ్ అన్నారు. పార్లమెంట్ అర్జెంట్ అయింది, అర్జెంట్ కాగానే నాకు బాగా గుర్తు స్పీకర్ ఛాంబర్లో పోయినాం కేసీఆర్ విజయశాంతి అటుపక్క 10 మంది ఎంపీలం ఇటుపక్క ప్రణబ్ ముఖర్జీ సుష్మా స్వరాజ్ స్పీకర్ మీరు చాలా టూ మచ్ చేస్తుండ్రు తెలంగాణ అంటే మా అందరికి కూడా ఇష్టమే కానీ మీరు లిమిట్స్ క్రాస్ అవుతుంది ఇది పార్లమెంట్లో వ్యతిరేకం మీరు నిలబడ్డ కట్టుకొని రావడం అని చెప్పాను నన్ను అన్న తర్వాత మీకు సపోర్ట్ చేస్తాం కానీ మీకు ఏదైనా చేయడం ఉంటే బయట చేసుకోండి అని చెప్పి సుష్మా స్వరాజ్ చెప్పింది ప్రణబ్ ముఖర్జీ చెప్పిండ్రు. నేను స్పీకర్ గారిని అడిగిన 1 నిమిషం మాట్లాడతాను మేడం అన్న హిందీ లేదు ఒకటే ప్రశ్న వేసిన చాలా పెద్ద హై పిచ్తో ఓ 10 మంది ఉన్నాను కేసీఆర్ గారు లేదు 2G స్పెక్ట్రమ్ కెరియర్ ఆఫ్ జాయింట్ పార్లమెంటరీ కమిటీ ధర్నా బోల్కే
10,000 crore ka scam wobble ki pura whole session pura session ek mahina aap nahi chalne diye Sushma ji aapka BJP party hamare paas hazar logon ka jaan chale gaya aatmahatya kar di आपका 10,000 करोड़ वापस आ सकते ला सकते मगर आप हमारा बच्चों का जान ला सकते क्या आप नहीं देंगे हम खुद नहीं रहेंगे हम नहीं चलने देते पार्लियामेंट हम मतलब नहीं रिस्पेक्ट किया का नहीं तो जूनियर एमपी प्रणब मुखर्जी लाल मंच मुंदु स्पीकर मिला का मां मुंदु आ गुंतो आ स्पीच ना सर की अंदर बैठ मां एमपी लोग अंदर वो हम यू इतना मार जाता मतलब बहुत टिकट का ऑफिस टाइम हमें ఇదేంద్రా భయం సర్వీస్ అతను ఉన్నాం కావాలి ఇట్లా నీకంటే బిజినెస్ ఉంది మాకేం లేదు ఇట్లా బెదిరిస్తున్నా స్పీకర్ తో ప్రారంభ కదా అరే తెలంగాణ రాకుండా నీ టికెట్ వచ్చిన డిపాజిట్ రాదు నాయన టికెట్ ఏం చేసుకుంటాడు తెలంగాణ తీసుకొని పోతేనే ప్రజలు ఆలోచిస్తుంది నీకు అప్పటికే ఎంపీ ఉండదు రాజరాజు అని చెప్పి కోటి కోట్లు తీసేస్తుంటే తెలంగాణ లేకుండా మన కాంగ్రెస్ పార్టీ జెండా పెట్టుకుని పోతాం మీరే తప్పించొద్దు మీకు తెలంగాణ టికెట్ ఇచ్చినా తీసుకోవద్దని చెప్పిన అంటే అంత ఎమోషనల్ గా ఎగ్జాంపుల్ చెప్తున్నా మీకు ఒక్క అవకాశాన్ని కూడా ఎక్కడ కూడా మీరు వదిలిపెట్టలేదు చేయలేకపోయినా ఎందుకంటే మా ఎడ్యుకేషన్ పెద్ద ఎత్తున నడుస్తుంది 4 ఇయర్స్ రాజశేఖర రెడ్డి గారు చనిపోయిన తర్వాత ఏదైనా మనం గ్రామీణ ప్రాంతం నుంచి వచ్చిన మనుషులుగా గ్రామీణ ప్రాంతంలో ఉన్న ప్రజలు వాళ్ళ జీవన ప్రమాణాలు పెరిగి వాళ్ళు సంతోషంగా ఉండాలి వాళ్ళ పిల్లలకు ఉద్యోగాలు రావాలి కానీ వాళ్లకు ప్రైమరీ హెల్త్ కూడా మనం అందించే ప్రభుత్వం కొంచెం ఇన్ఫ్రాస్ట్రక్చర్ కానీ రోడ్స్ కానీ డెవలప్మెంట్ కానీ ఫార్మర్స్కి ఈ మధ్య నేను ఇక్కడ స్టేట్మెంట్స్ అయిన రైతులకు అది ఎరువులు కూడా ఫ్రీగా చేస్తా అని చెప్పి సో ఎనీథింగ్ ముఖ్యమంత్రి గారు చేస్తున్న మంచి పనులన్నింటినీ కూడా ఒకవైపు మనం అభినందిస్తూనే ప్రజల పక్షాన ప్రజలకు ఇంకా చేయాల్సిన పనులుంటే వాటి గురించి కూడా మేము మా గొంతు ఎప్పుడు వినిపిస్తూనే ఉంటామని చెప్పి తెలియజేస్తూ మీ అందరు కూడా ధన్యవాదాలు తెలియజేస్తాను థ్యాంక్ యూ రాజగోపాల్ గారు ఐ థింక్ ఇట్ వాస్ వెరీ ఇన్స్పైరింగ్ థ్యాంక్ యూ ఐ థింక్ యూఆర్ మేకింగ్ ఎ డిఫరెన్స్ అండ్ యూఆర్ ఆల్ గోయింగ్ టు హెల్ప్ అస్ ఐ థింక్ టు మేక్ ష్యూర్ దట్ వీఆర్ మేకింగ్ ఎ డిఫరెన్స్ ఇన్ స్టేట్ ఆఫ్ తెలంగాణ థ్యాంక్ యూ at this time I wanted to the thing is this is the time you know like I think we do this at different times kind of a thing but at this time I want to make sure that we felicitate our guest of honor Rajalopati garu and at this time I want to invite Sridhar Kanchanakotla garu please come on to the stage Ramesh Sharviral garu please come on to the stage please that's okay those who are people making a difference there are other two people on the stage I wanted to make sure that they are kind of Jagpati garu who is representing the regional Telangana association of greater Houston I want to invite all the tag committee members please tag committee members please come on to the stage this is our local event we are the thing is we are making a contribution for the people ప్రతిపక్షం లేకపోతే గవర్నమెంట్ నియంతృత్వ స్థాయిలోకి వెళ్ళిపోతుంది దానికి చెక్స్ ఉండాలంటే స్ట్రాంగ్ అపోజిషన్ అట్లీస్ట్ ఇలాగా చాలా కన్స్ట్రక్టివ్ గా ఆలోచించి ప్రజల మంచి కోసం పాటుపడే అపోజిషన్ పార్టీ చాలా ముఖ్యమైనది అటువంటి రాజగోపాల్ గారిని ఈ రోజు మనం Rajagopal Reddy garu thank you very much I've heard many political speeches this is completely different you are a new generation leader I'm a convener of Indian Overseas Congress I represent Congress I waited 1 year and did not speak anything against the government after seeing their fake promises and the dictatorial rule and I went against I decided to revive the Congress party because we need an opposition in the political system so my question to you is anytime you ask one question same thing Congress party ruled 60 years what they have done a lot roads
constitution, hospitals, education system. My question to them, where you have come from? You just dropped from heaven? So they also have a political history. Wallu kuda oka political party nunchi vacharu. So question entandi vallaku, what you have done in 3 years? 100, we have listed 100 false promises made by KCR. So Rajagopal Reddy, meelante oka young leaders ku question entante, how you bring Congress party back into power in 2019? Ee question ka answer Sonia Gandhi Rahul Gandhi cheppagalutaru. ఎందుకంటే నిజంగా కూడా తమ్ముడు చెప్పిన ఆవేదన తెలంగాణ ఇచ్చిన తర్వాత కూడా కాంగ్రెస్ పార్టీ ఓడిపోవడము, ఆంధ్రప్రదేశ్ రాష్ట్రంలో సీమాంధ్ర ప్రాంతంలో కాంగ్రెస్ పార్టీ ఓడిపోతుంది, అడ్రస్ లేకుండా పోతుందని చెప్పి తెలిసి కూడా ఇక్కడ సోనియా గాంధీ ఇచ్చి తెలంగాణ ఇచ్చింది కాంగ్రెస్ పార్టీ. అయినా కానీ మనం ఇక్కడ పర్ఫామ్ చేయలేకపోయినాం. బిల్లు పెట్టడం అంటే కాంగ్రెస్ పార్టీ పార్లమెంట్ బిల్లు అంటే సినిమా లాగానే టీవీ ఫస్ట్ టైం టీవీలు బంద్ చేసింది పార్లమెంట్లో. లైవ్ టీవీస్ ఉంటాయి కదా, స్టాప్. నేను స్పీకర్ మీరాకుమార్ దగ్గర, వేణుగోపాల్ రెడ్డి అని ఇంతలా ఉంటాడు ఎంపీ, స్పీకర్ దగ్గరకు వస్తుంది మైక్ వెలబడుతుంది, ఒక్క సెకండ్, ఫ్రాక్షన్ ఆఫ్ సెకండ్లో బిల్ పాస్ కాకపోతే ఇంకా కథ ఫినిష్, ఇంకా బిల్ తెలంగాణ వచ్చేది కాదు. నేను అక్కడ ఒక పార్టీ మెంబర్స్ ఎంపీసు అడ్డం పొడియం చుట్టూ, జస్ట్ లైక్ స్ట్రీట్ మీద ఎంత ఫైట్ ఉంటుంది అట్లా కాపలా ఉంటే షిందేకు స్పీకర్కు మేము అందరం కలిసి బిల్లు పాస్, బిల్లు అనౌన్స్ చేయించినాం, బిల్లు చదవగానే అనౌన్స్ చేసి పాస్ అని చెప్పించి మా టీవీలు బంద్ చేయించి అంత రిస్క్ తీసుకొని తెలంగాణ వచ్చిన తర్వాత కాంగ్రెస్ పార్టీ పర్ఫామ్ చేయకపోవడం ఓడిపోవడం అనేది కాంగ్రెస్ పార్టీ చేసుకున్న స్వయం కృతాభిరాధం, వాళ్ళ తప్పు. నిర్ణయం తీసుకున్నప్పుడు ముందే ఆలోచనతో నిర్ణయం తీసుకొని కేసీఆర్తో మాట్లాడి నువ్వు మెర్జ్ చేస్తావా ఏం చేస్తావు, మేము తెలంగాణ ఇస్తున్నాం, మేము రిస్క్ తీసుకుంటున్నాం, ఆంధ్రప్రదేశ్ మొత్తం సీమాంధ్ర ప్రాంతంలో మొత్తం కొట్టుకపోతుంది, మరి అటువంటిప్పుడు తెలంగాణ ఇచ్చి మరి మాకేం లాభం, నువ్వా మాట్లాడదామని కరెక్ట్గా మాట్లాడి బైండ్ అయిన తర్వాత తెలంగాణకి ఇచ్చేసి కాంగ్రెస్ పార్టీ 15 మంది ఎంపీలు ఒక్క చార్మార్ తప్పితే 16 ఎంపీలు మొత్తం గవర్నమెంట్ 100 మంది ఎంపీలను గెలవాల్సిన అవసరం ఉంది. రంజిత్ రెడ్డి మాట్లాడితే ఏదో ఎక్కువ చెప్తున్నారు అనేది అనుకోవచ్చు, బట్ కాదు. ఇంకొకటి, రాజగోపాల్ రెడ్డి గారు చెప్పారు ఇంతకుముందుకు ఆన్సర్ చెప్పినప్పుడు బాహుబలి ఎవరన్నా ఎలా అధికారంలోకి వస్తుందన్నా కూడా తను ఆన్సర్ చేశారు, చాలా వరకు అర్థమయ్యి ఉండదు. మన వెంకటరెడ్డి గారు పిసిసి ప్రెసిడెంట్ అయ్యి రోడ్ షో చేస్తే కంపల్సరీ 2019లో అధికారంలోకి వస్తుంది. ఫస్ట్ థింగ్. సెకండ్ థింగ్, ఈరోజు కడపలో లాస్ట్ ఎమ్మెల్సీ ఎలక్షన్ జరిగినప్పుడు కూడా వైఎస్ఆర్సీపీ గెలవలేదు. కడపలో వైఎస్ఆర్సీపీ గెలవకపోవడం అనేది అసలు జరిగే పని కాదు. అలాంటిది అధికార పార్టీ ఉన్నప్పటికీ కూడా రాజగోపాల్ రెడ్డి గారు ఎమ్మెల్సీగా నిలబడి, మహబూబ్నగర్లో 2 నియోజకవర్గం అది ఎమ్మెల్సీ అనేది, కానీ ఒకటే ఉన్నటువంటి పోస్టులో రాజగోపాల్ రెడ్డి గారు గెలవడం చాలా గొప్ప విషయం. ఇంకొకటి, మా ఇంట్లో కూడా కొంతమంది ఎంపీటీసీలు కానీ జెడ్పీటీసీలు కానీ మా నాన్న కలిసినప్పుడు ఓటు ఎవరికి వేయాలన్నప్పుడు, ఈరోజు రాజకీయాల్లో డబ్బులు పెట్టడం అనేది కామన్, నీతిగా అందరూ డబ్బులు ఇస్తారు, నీతిగా మన తెలంగాణ కోసం కష్టపడింది కానీ పోరాటం చేసింది కానీ ఎవరు అన్నప్పుడు అందరూ చెప్పింది ఒకటి ఏంటంటే రాజగోపాల్ రెడ్డి ఆ రోజు ఎంపీగా పోరాటం చేసి గెలిపించాడు, ఆ రోజు అయినా మనం ఎంపీగా గెలిపించుకోలేకపోవడం మన దురదృష్టకరం అన్నప్పుడు ఎవరికి ఓటు వేస్తారన్నప్పుడు ఇంకా రాజగోపాల్ రెడ్డి గారికి వేస్తాం, డబ్బులు అందరూ ఇచ్చారు కానీ రాజగోపాల్ రెడ్డి గారికి మాత్రమే మేము ఓటు వేస్తాం అని చెప్పి వెళ్ళారు. ఇది నా కళ్ళ ముందు జరిగింది, అందుకే నేను చెప్తున్నాను. క్వశ్చన్స్ అంటారా, క్వశ్చన్స్ ఏమీ లేవు, మాకు క్లియర్గా తెలుసు కోమటిరెడ్డి వెంకటరెడ్డి గారు రావాలి ముందుకి, మా మోహన్ రెడ్డి గారు తెలుసు, వెంకటరెడ్డి గారు తెలుసు, రాజగోపాల్ రెడ్డి గారు తెలుసు, వాళ్ళ కుటుంబంలో అందరూ తెలుసు. మేము ఖచ్చితంగా నమ్ముతున్నాం 2019లో కంపల్సరీ వెంకటరెడ్డి గారిని కోటిరెడ్డి తీసుకొస్తే కాంగ్రెస్ బతుకుతుంది, లేదంటే మళ్ళీ 2024 ఎలక్షన్ల వరకు ఎదురు చూడాల్సిందే. అదే చెప్పారు సోనియా గాంధీ రాహుల్ గాంధీ నిర్ణయం తీసుకోవాలి అంటే ఆ నిర్ణయం ఏదో కాదు, వెంకటరెడ్డి గారు కోటిరెడ్డికి రావాల్సిందే. థ్యాంక్ యూ, థ్యాంక్స్ ఫర్ గివింగ్ నరేంద్ర గారు టికెట్ చెప్పిన దానికి తెలంగాణ రాష్ట్రం వచ్చినా సరే నువ్వు రాజశేఖర్ రెడ్డి అభిమానులు. హలో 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 హలో
నిజంగా అభిమానం అనేది ఒక ప్రాంతానికి సంబంధించింది కాదు. మంచి పనులు చేసే మంచి నాయకుడు ఏ ప్రాంత నాయకుడినైనా మనం ఫాలో అవుతాం, అభిమానిస్తాం. అందులో భాగంగానే రాజశేఖర రెడ్డి మనం, నేను చెప్తున్నా మీకు ఎంత ధైర్యంగా ఒక డిసిషన్ అంటే తెలంగాణ ఉద్యమం నడుస్తుంది భారీ ఎత్తున. అసలు మా తిరిగే పరిస్థితి లేదు కాంగ్రెస్ పార్టీ వాళ్ళు. అటువంటి టైంలో మా విలేజ్లో మాకు ఒక 550 కోట్ల రూపాయల ప్రాజెక్ట్ ఇచ్చిండ్రు రాజశేఖర రెడ్డి గారు. 2 సార్లు వచ్చింది మా ఊరికి అదే సీఎంగా. ఉదయ సముద్రం ప్రాజెక్ట్ అని ఒక రిజర్వాయర్ కడుతున్నాం, లిఫ్ట్ ఇరిగేషన్ స్కీమ్ ద్వారా వచ్చి టన్నల్ ద్వారా వస్తుంది అక్కడికి వాటర్. అంత పనిచేసింది కదా అని చెప్పేసి ఉద్యమం పీక్లో ఉన్న టైంలో కూడా మా విలేజ్లో ఒక సెంటర్లో మెయిన్ రోడ్ మీద 12 లక్షలు పెట్టి ల్యాండ్ కొని నేను నా పర్సనల్గా 8 లక్షలు పెట్టి ఒక విగ్రహం చేయించి రాజశేఖర రెడ్డి గారి ఆ రోజు సెప్టెంబర్ జయంతి వస్తుంది కదా అది చేసిన పీక్ అంత ఉద్యమం. మా బ్రదర్స్ కొమటిరెడ్డి బ్రదర్స్ ఫ్లెక్సీలు పెట్టి మోటార్ సైకిల్ ర్యాలీ తీసిండ్రు. అక్కడ ఎమ్మెల్యేస్ నాకు ఫోన్ చేసిండ్రు, కావాలి ఎమ్మెల్యే రాజు యాదవ్ శ్రీనివాస్ రెడ్డి ఫోన్ చేసిండ్రు, అన్న మీకు ఇక్కడ అభిమానులు ఉన్నారు, మీరు ఎమ్మెల్సీకి గెలిచినందుకు కేసీఆర్ని టక్కర్ తీసుకొని గెలిచినందుకు ఇక్కడ మోటార్ సైకిల్ ర్యాలీ తీసిండ్రు అని చెప్పేసి. నిజంగా కూడా రాజశేఖర రెడ్డి అభిమానులు చాలా వరకు కోమటిరెడ్డి బ్రదర్స్ అభిమానులే ఉంటారు. ఎందుకంటే మేము రాజశేఖర రెడ్డి గురించి కూడా మేము అంత అభిమానం ఉన్నారు కాబట్టి న్యాయంగా రాజశేఖర అభిమానించేటప్పుడు చాలా మంది కూడా మమ్మల్ని అభిమానిస్తారు. కాబట్టి బ్రదర్ మీకు ఎప్పుడు మా సపోర్ట్ ఉంటుంది, ఎక్కడ ఉన్నా ఇక్కడ ఏ రాష్ట్రమైనా కానీ మన ప్రాంతాలుగా విడిపోయినా సరే మనుషులుగా తెలుగు ప్రజలుగా అన్నదమ్ములుగా కలిసి ఉంటాం. అటువంటి మనస్తత్వం మాది కాబట్టి అటువంటి విషయంలో మీకు అనుమానం పెట్టుకోకుండా ఎప్పుడు ఇటువంటి మీటింగ్లో మళ్ళీ ఎప్పుడు మీరు రాండి, మీరు ఆయన మీటింగ్ పెట్టుకుంటే మమ్మల్ని కూడా పిలవండి. ఈరోజు అమెరికాలోని హూస్టన్ నగరంలో ఈ పర్యటన చేసిన నన్ను తెలంగాణ అసోసియేషన్ ఆఫ్ హూస్టన్ ట్యాగ్ సభ్యులందరికీ కూడా నేను ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నాను. ఎందుకంటే ఏ దేశం ఏగినా ఎందుకు అడిగినా తల్లి భూమి భారతని అన్నట్టు నాకు పరిచయం లేకున్నా నన్ను ఎంతో అభిమానంతో ఇక్కడికి పిలిచినందుకు నాతో పాటు ఎన్నో విషయాల్ని వాళ్ళు షేర్ చేసుకున్నందుకు వాళ్ళందరికీ కూడా ధన్యవాదాలు తెలియజేస్తూ ఈ తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత తెలంగాణ రాష్ట్ర అభివృద్ధికి కాంగ్రెస్ పార్టీ ఎమ్మెల్సీగా నేను చేస్తున్న కొన్ని పనులను ప్రతిపక్ష సభ్యుడిగా వాళ్ళకు వివరిస్తూ రాబోయే రోజుల్లో మీరందరూ కూడా ఎన్ఆర్ఐలు హూస్టన్ ట్యాగ్ అసోసియేషన్ తరఫు నుంచి కూడా మీరు ఇంకా ఉన్నత శిఖరాలకు ఎదగాలని, అదేవిధంగా మన ప్రాంత అభివృద్ధికి కూడా మీ సహకారం అందించాలని చెప్పేసి కూడా అందరి సభ్యులను సోదరులని కోరడం జరిగింది. దానికి ప్రతి ఒక్కరు కూడా ఈరోజు ఎంతో సంతోషంగా ముందుకు రావడం జరిగింది. తప్పకుండా రాబోయే రోజుల్లో ఎన్ఆర్ఎస్ అందరికీ, నేను హైదరాబాద్ నగరంలో ఉంటాను తెలంగాణలో, తప్పకుండా నా సహాయ సహకారాలు కూడా మీ అందరికి కూడా ఎప్పుడు ఉంటాయి. తెలంగాణ రాష్ట్ర అభివృద్ధిలో మనందరం కలిసిమెలిసిగా ముందుకు పోవాల్సిన అవసరం ఉంది. ఎప్పుడు ఏ అవసరం ఉన్నా నేను మీతో ఉన్నాను అని చెప్పి ఈ సందర్భంగా తెలియజేస్తూ ఈ అవకాశాన్ని ఈ వేదిక కోసం ఏర్పాటు చేసిన ప్రతి ఒక్కరికి నేను ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తాను.